มาครับพี่น้อง มาซอยแหน่ รถยางระเบิดครับ นะ อยู่ท่งนาพี้ นะ ผู้ใดมาถืกมาซอยแหน่ นะ อยู่ท่งนาพี้ครับพี่น้อง มาอัดเฟือง โอ้ย งานก็เร่ง นะ ยางก็ระเบิด นะ พี่น้องก็โทรมาสั่งฟางกันจังเลย นะ อย่าฟ้าว อย่าฟ้าว ได้ทุกคน นะ เออ อย่าฟางไปนั่งกินเบียร์ไอ้ปีใหม่บ่ นะ นี่กำลังอันนั้นอัดกันอยู่ ล่าสุดล้อระเบิดไปแล้ว นะ บอกแล้วอย่าเร่งหลาย เร่งหลาย บอกแล้วอย่าเร่งหลาย เออ เร่งหลาย ล้อระเบิดไปแล้วเนี่ย เอ้า โอ้ นี่พี่น้อง เอ้า เออ ล้อระเบิดไปแล้ว งานนี่ มาซอยเปลี่ยนยางเลยเนี่ยพี่น้อง ผู้ใดสนใจฟางติดต่อได้ครับพี่น้อง นะ ไปเดี๋ยวกลับกล้องกัน โอ้ ล้อระเบิดไปแล้ว นะ ผู้สั่งก็โทรเร่งอย่างเดียวเลย จะเอาฟาง เอาฟาง เอาเฟือง ยางมันฮ้อนหลาย เออ ยางมันฮ้อนหลายครับ บ่ได้พักเลย บ่ได้พัก บ่ได้ผ่อนเลย เอ้า ผู้ใดอยู่ข้างๆ มา เอาล้อมาเปลี่ยนให้ด้วยพี่น้อง เอาเหล้ามาแก้พร้อมเด้อ บ่ไหวแล้วเนี่ย เมื่อย โอ้ ขนาดรถไถยังล้อระเบิด คิดเอาเลยพี่น้อง นะ งานเร่งขนาดไหน โอ้ เดี๋ยวพาเบิ่งฟาง นะ ตอนนี้ก็รถปั่นเฟืองครับพี่น้อง นะ ผู้ใดสนใจติดต่อเข้ามาได้ นะ ฟางส่งฮอดหน้าบ้านเด้อ เอาเขตชัยภูมิใกล้ๆ เด้อพี่น้องเด้อ นะ ก้อนละ 35 บาท ส่งฮอดหน้าบ้าน เงินบ่พอฟาง เอางัวมาก็ได้พัน นะ เอาเดี๋ยวกลับกล้องก่อน กลับกล้อง เอาเล่นกล้องบ่ให้เป็นอยู่ นะ เงินบ่พอ เอานี่มาก็ได้ท่าน เอางัวมาแลกก็ได้พัน เห็นไหม ก้อนละ 35 บาท คันผู้ใดมาเก็บเอาอยู่ไฮ่นา นะ มา ก้อนละ 10 กว่าบาท มาเก็บเอาเองโลดนะ แล่นนำก้นเก็บเอาเอง คันไปส่งฮอดหน้าบ้าน 35 บาทครับ นะ ผู้ใดมาเก็บเอาเองก็ ก้อนละ 10 กว่าบาท นะ นี่ล่าสุด เร่งงานจนล้อระเบิดไปแล้ว นะ โอเคครับพี่น้อง นะ เดี๋ยวใส่ลุงใส่ล้อกัน นะ โอ้ย นะ พี่อ้ายบ่ได้รับสายหลายเด้อมื้อนี้เด้อ เดี๋ยวเปลี่ยนล้อกันครับ มื้อนี้ก็บ่ได้รับสายพี่น้องสนใจรถนี่ 20-30 สาย เดี๋ยวโทรกลับเด้อ อย่าใจฮ้อนครับพี่น้อง เปลี่ยนล้อรถอยู่ อย่าใจฮ้อน นะ เออ อยู่กลางท่งพี้ บ่ค่อยมีสัญญาณเด้อ นะ ผู้ใดอยู่ข้างๆ ก็เอาข้าวเอาเบียร์มาส่งนะครับ นะ ยังไม่ได้กินข้าวเที่ยงอยู่นี่ นะ เอ้า โอ้ย ได้ 100 หักได้ 100 กว่าก้อนเองมื้อนี้ นะ เร่งๆ เขาว่าจะไปนั่งเข้าดาว เออ กินเบียร์ใจเย็นๆ นะ อยู่พี้เด้อ ท่งนาเด้อพี่น้อง มาถืกบ่ เบิ่งฟางนี่ ฟาง ผู้ใดสนใจรถปั่นเฟืองก็ติดต่อมาได้เลย เดี๋ยวเป็นนายหน้าให้ นะ เอ้ย บ่จักบาทดอก 4-5 แสน นะ ตอนนี้ละ 4-5 แสน บ่ฟรีดาวน์หรอกเด้อนี่ ซื้อสดอย่างเดียว บ่ซั้นก็กู้ ธ.ก.ส. มาซื้อเอา เห็นบ่เนี่ย เออ รถปั่นเฟืองนี่ นะ โอ้ เบิ่งบรรยากาศท่งนาเฮาครับพี่น้อง เบิ่งท่งนาบ้านเฮา พุ้น รถอ้ายจอดอยู่พุ้น นะ มันจะขึ้นนี่ได้ บ่ติดลมอีกพุ้นเนี่ย นี่ครับ บรรยากาศท่งนาบ้านเฮา นะ โอ้ย สุดลูกหูลูกตาครับ พุ้น ปั่นเบิดมื้อครับมื้อนี้ เอ้อ ปั่นเบิดมื้อครับ นะ สุดลูกหูลูกตาครับ ปั่นเบิดมื้อ นะ มาเด้อ ผู้ใดมีรถกระบะ เอามาทุกฟางเนี่ย ให้เบียร์สามขวดครับ บ่มีผู้ใดเลย นะ บ่มีผู้ใดมาซอยเลย นะ ร้านซ่างก็อยู่ในเมืองพุ้นแหละครับพี่น้อง ต้องเข้าเมืองอย่างเดียว นะ อันนี้กำลังเอารถเปลี่ยนล้อครับพี่น้อง โอเค โอเค เดี๋ยวเอารถเปลี่ยนยุงเปลี่ยนยางให้เรียบร้อยกันครับ พี่น้องบ่ได้รับสาย เดี๋ยวโทรกลับเด้อ โอ้ย ฮ้อนหลาย ฮ้อนหลาย ข้าวก็บ่ได้กินนะ น้ำเย็นๆ ก็บ่มี มีแต่น้ำฮ้อนๆ โอเค เดี๋ยวเอารถขึ้นก่อนครับพี่น้อง เดี๋ยวอ้ายจิเอารถเข้าไปเปลี่ยนยางในเมืองก่อนนะ เดี๋ยวพ่อแม่พี่น้องเขาสิเร่งเอาฟางก่อนนะ จิไปนั่งเคาท์ดาวน์ คืออัดเฟืองเฮ็ดจั่งใดนะ โอเค แค่นี้ก่อนเด้อพี่น้องเด้อ